বেচে কোনটা 10 টাকার দরকার 10 টাকা লাগবে কি বুঝলে কিছু না আসলে ভুলি যাই আমরা আর যে সময় কাজে লাগলা তখন মনে হয় তখন কাজ শেষ দিয়া আবার আসবি লাগে জামা আবার আইসা তখন দিবে আবার সময় রয়ে আইবা তো তোমরাটাই কইলে তো হইব দোকানটাকে একটা ব্লেড লিয়ে রাখতে লাগে ব্লেড নষ্ট হয়ে গেছে এই বসে এগুলো তো আইতে সময় খেয়াল করি মনে করি আনলেও হয়ে যাবে। কোনো আনিয়া রাখো না একবার বান্ডিল বিক্রিও করতে পারবো নাই না না অতটা আনি না বিকতে নাই না তো একটা ব্লেডের দরকার আমার তো বেশি দরকার ধরে দিবে তো আদা ব্লেড দাঁড় না হইলে না নিশানি যায় না টাইম লাগে বেজা हम लोग अक्सर रख लेंगे वारियो रख लेंगे दोनों से काम चलाएंगे क्योंकि हर में किन के लिए 2-3 बोले एक ढा देंगे हां ना तो आगे तो बासो काटा दे करे से हाँ बास काटे कारण बाबू की नहीं रहना बस एक आध कटा रहा वो का थोड़ा करी और ये से हां ना हमारी के नहीं दो ऐसे दोनों काम में करना आराम लगा था काटने फसा दस काटेला दाना छोटी छोटी रखी पड़े ना तो दतवा का होला ना हाल में खोए जाला ऊपर ढा दे बस कर के ढा दे हां मोराव जाला सुकर बास कर दो मोरा दी मोराव जाई यार कॉल करे पड़ हाल हम कॉल करे पड़ झाड़ करवा कॉल करवा टिपका लगेगा कितना वाला देखी कितना बा तेरा बा